เกิดเรื่องที่น่าเหลือเชื่อขึ้นอีกแล้วกับค่ำคืนคอนเสิร์ตน้องธิดาลาวมื้อวานนี้ เกือบทุกองค์บ่ได้อยู่ที่กุฏิ ออกมาเบิ่ง ออกมาชม ออกมาเชียร์ ในเมื่อลูกหลานธิดาลาวของวัด ขึ้นมาแสดงฮ้องรำทำเพลงให้พ่อๆ แม่ๆ ฮับฟังในค่ำคืนมื้อวานนี้ ทักทายสบายดี FC แฟนคลับเบิดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันอีกแล้วเนาะ พบพ้อกันคลิปนี้ก็เป็นเรื่องที่มหัศจรรย์ใจหลายท่านผู้ชม ข้อยบ่ฮู้ว่าอยู่วัดอื่นก็จะเป็นแบบนี้คือกันบ่ ในเมื่อมีวงหมอลำเข้ามา ก็จะมีพระสงฆ์องค์ข้าเจ้าออกมานั่งเบิ่งกันเป็นถันเป็นแถวแบบนี้บ่ แต่ข้อยก็เคยเห็นอยู่ เห็นตามองค์สององค์ แต่อันนี้นี่นะ มื้อวานนี้การแสดงของครอบครัวศรีวิไล การแสดงของน้องธิดาลาวมื้อวานนี้ ปรากฏว่าพระสงฆ์องค์ข้าเจ้าเกือบหมดทั้งวัด พากันออกจากกุฏิ มานั่งเตาะเมาะแตะแมะ ชมลูกหลานของตนเอง ที่ขึ้นขับกลองฮ้องเพลงมื้อวานนี้ ข้อยเชื่อว่า FC แฟนคลับก็คงจะได้เห็นแล้วแหละ พ่อครูศรีวิไลเพิ่นถ่ายรูปแล้วก็เอาไปลง บอกว่าลูกหลานของวัดเนาะ ลูกหลานเข้าก้นบาตรของวัด เพิ่นพากันมาทำการแสดง ทั้งหลวงลุง หลวงตา หลวงน้า หลวงอาว ก็พากันออกมานั่งอยู่นอกกุฏิ จับกลุ่มกัน ป๊า มื้อวานนี้เกือบเป็น 10 องค์อยู่นะ เกือบเป็น 10 องค์ มื้อวานนี้ข้อยเห็นน่ะ ที่พากันมานั่งเบิ่ง คันว่าเพิ่นเป็นตาฟ้อนย้อนใส่ เพิ่นก็อยากฟ้อนย้อนใส่แหละ แต่ว่าเพิ่นถือศีล ถือศีล 228 ข้อ ถ้าจำบ่ผิด ใส่ผ้าเหลือง เพิ่นก็ฟ้อนย้อนบ่ได้ ก็มีเพียงแต่เอาตาเบิ่งแล้วก็คิดในใจ ให้กำลังใจหลานสาวธิดาลาว โอ้ย เห็นแบบนี้แล้วข้อยรู้สึกปลาบปลื้มใจแทนน้องธิดาลาว บ่คิดบ่ฝันว่าเพิ่นจะออกจากกุฏิมาได้ ปกติแล้วเพิ่นก็จะอยู่ในกุฏิ เปิดป่องเยี่ยมเบิ่ง เปิดหน้าต่างเบิ่ง ชมเบิ่ง แนวนี้ แต่อันนี้นี่ออกมาเลย มานั่งเบิ่งเลย เพราะว่าน้องธิดาลาว ทั้งวัดทั้งวา ทั้งพระสงฆ์องค์ข้าเจ้าเกือบทุกองค์ ฮู้จักธิดาลาวดี ฮู้จักบ้านศรีวิไลดี มันจึงเกิดภาพบรรยากาศแบบมื้อวานนี้ขึ้นมา ซึ่งพวกเฮาเป็น FC แฟนคลับเห็นแล้วก็เลื่อนผ่านบ่ได้ อยากขอบบุญขอบคุณ อยากขอบใจไปทั้งหลวงลุง หลวงตา หลวงน้า หลวงอาว ก็ว่าไปอยู่ในวัดมื้อวานนี้ อยู่ทางอำนาจเจริญแม่นบ่ ชื่อว่าวัดอีหยังข้อยก็บ่แน่ใจ แต่ฮู้ว่าอยู่ทางอำนาจเจริญบ่ หรือว่าอยู่ไส แม่นบ่เนาะทุกคนเนาะ น่าจะแม่น ถ้าข้อยจำบ่ผิดใด ซึ่งมันเป็นเรื่องราวที่บ่ค่อยเห็น ท่านผู้ชม เว้าอีหลีใด มันเป็นเรื่องราวที่บ่ค่อยเห็น มันเกิดแบบนี้ขึ้นนะ แต่ว่าน้องธิดาลาวทำได้ ด้วยความว่าน้องธิดาลาวก็ชินเคยกับวัดกับวา ชินเคยกับพระอาจารย์ แล้วทั้งพระอาจารย์ ทั้งจั่ว ทั้งพระ ทั้งเณรก็ชินเคยกับน้องธิดาลาวดี ฮู้จักกันดี มันก็เลยเป็นกันเอง แล้วเขาก็เลยว่า ศิลปินที่เขาเจ้าชื่นชอบ ศิลปินเข้าก้นบาตรที่เคยกินข้าวต้มข้าวหนมอยู่วัดเขาเจ้านี่ เขาเจ้าเคยสนับสนุน เขาเจ้าเคยซัพพอร์ต ว่ามามื้อนี้ศิลปินคนนี้จะเฮ็ดได้ดีขนาดใด ทั้งพระ ทั้งหลวงตาก็อยากชมผลงานของตนเอง เพราะเป็นศิลปินที่ตนเองช่วยเกื้อหนุนซัพพอร์ตเด้ นั่นละมื้อค่ำคืนมื้อวานนี้ได้มาขึ้นเวที ได้มีเวที ได้แสดงความสามารถ ก็เป็นเพราะวัดเพราะวาเปิดโอกาสให้ เพราะวัดเพราะวาซัพพอร์ต อุ้มชูสนับสนุน คันวัดบ่เอิ้นมา น้องก็บ่มีสิทธิ์ที่จะมาขึ้น เพราะว่าทางวงเขาเจ้าก็บ่เอิ้นใช้งานเด้ ก็เป็นเพราะหลวงตาหลวงลุง เพิ่นเมตตาสงสาร เพิ่นเห็นเด็กน้อยคนหนึ่งที่มาจากต่างประเทศ อยากเป็นศิลปิน อยากเป็นนักร้อง บ่มีเวทีให้ขึ้น หลวงลุงหลวงตาเพิ่นก็เลยสงสาร เพิ่นก็เลยจัดให้ เอิ้นมาใช้งานในค่ำคืนนี้ มันก็เลยก่อให้เกิดเป็นภาพบรรยากาศคอนเสิร์ตน้องธิดาลาว มื้อวานนี้ช่วงภาคค่ำนี่เป็นคอนเสิร์ตบ้านศรีวิไลเลย สายยาวตั้งแต่ 8 โมงแลงฮอดจักโมง ก็บ่ 11 12 โมงบ่ มื้อวานนี่นะ แล้วแม่นครอบครัวศรีวิไลใส่กันแบบจุใจเลย ฮ้องผู้ละสี่หน้าห้าเพลงโลดแหละ ท่านผู้ชม FC แฟนคลับ อันนี้คือสิ่งที่มันเกิดขึ้นมื้อวานนี้ เรื่องราวที่มันเกิดขึ้น ข้อยเห็นแล้วข้อยเลื่อนผ่านบ่ได้ ข้อยรู้สึกว่าพระสงฆ์องค์เขาเจ้านี่นะเนาะ เขาเจ้าถือศีลหลายกว่าเฮา เขาเจ้าเป็นคนที่มีเมตตาเนาะ เขาเจ้าเป็นคนที่มีให้โอกาสคนอื่น เห็นคนตกทุกข์ได้ยาก ยื่นมือเข้าไปช่วยเหลือ บ่ว่าจะเป็นพระสงฆ์อยู่ทางลาว พระสงฆ์อยู่ทางไทยก็คือกันหมด อันนี้แหละสาเหตุที่เฮ็ดให้พ่อครู ที่เฮ็ดให้น้องธิดาลาวเนาะ เห็นวัดเห็นวา เพิ่นขอฮ้องให้ไปช่วยการช่วยงาน ยกครอบครัวไปช่วยแบบบ่คิดหน้าคิดหลัง ไปช่วยแล้วก็ยังว่ามาลัยน้ำใจหน้าเวทีก็ยังมอบให้วัดคือเก่า อันนี้คือสาเหตุหลักที่เฮ็ดให้พ่อครูเฮ็ดแบบนี้ เพราะว่าวัดวาอารามเป็นบ่อนที่เฮ็ดให้ประชาชนพวกเฮานี่น่ะ เป็นที่พึ่งทางด้านจิตด้านใจ บางคนว่าพวกเจ้าไปช่วยฟรีให้งานวัดแล้วพวกเจ้าได้หยัง พวกเจ้าก็บ่แม่นศิลปินโด่งดัง งานจ้างบ่มี มีแต่งานฟรี พวกเจ้าไปพวกเจ้าได้หยัง ได้ความอบอุ่นอยู่ในหัวใจ ได้กำลังใจมาเต็มๆ เข้าวัดเข้าวาแล้วมันรู้สึกสบายใจ คือข้อยคือกัน ความจริงข้อยเชื่อถือศาสนาผี แต่ว่าถ้าข้อยมีความทุกข์ยามใดนะ ข้อยเข้าไปอยู่ในวัด ไปนั่งอยู่ก้องต้นโพธิ์นะ รู้สึกว่าสบายใจ ลมเย็นๆ พัดใบโพธิ์ดังซวบซาบซวบซาบ แล้วก็เห็นพระสงฆ์กวาดลานวัด รู้สึกจิตใจสงบ รู้สึกสบายอกสบายใจ นับตั้งแต่นั้นมาข้อยก็เข้าวัดเลย จนมีหมู่มีเพื่อนเป็นครูบา เป็นพระ อยู่เต็มวัดอยู่ในเวียงจันทน์นี่แหละ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่ข้อยอยากนำเสนอ เรื่องราวมหัศจรรย์ หลายคนอาจจะเคยเห็นว่า โอ้ คอนเสิร์ตอยู่วัดนั่นก็มี อยู่วัดนี่ก็มี พระสงฆ์ก็ออกมานั่งเบิ่งอยู่นี่แหละ แต่ว่าอันนั้นพวกเจ้าอาจจะเห็น แต่อันนี้ข้อยเป็นครั้งแรกที่ข้อยเห็นพระสงฆ์ออกมาหลายขนาดนี้ เพราะฉะนั้นน้องธิดาลาวก็เห็นแบบนี้แล้วก็อย่าลืมบุญลืมคุณวัดแห่งนี้เนาะ ข้าวก้นบาตร ขนมก้นบาตรที่หลวงลุงหลวงตาเพิ่นส่งไปให้เป็นกระสอบเป็นกระสอบนั่นน่ะ ก็ส่วนหนึ่งก็น่าจะมาจากวัดแห่งนี้แหละ ให้น้องธิดาลาวหมั่นทำเพียรทำความดี วัดนี้มีบุญมีงาน อย่าสิเอาเงินเอาคำมาโลด มาช่วยเหลือแบบฟรีๆ คือพ่อครูพาเฮ็ดพาทำทุกมื้อนี้หั้นแหละ ก่อนเจ้าจะเติบใหญ่ขึ้นมาเป็นศิลปินโด่งดัง เจ้าต้องสร้างความดีก่อน สิ่งที่เจ้าเฮ็ดทุกมื้อนี้มันถูกต้องแล้วล่ะ ขอยกมือ ยอมือนบ เอาความมีน้ำใจของพระสงฆ์องค์ข้าเจ้าวัดมื้อคืนนี้ ที่มาให้กำลังใจน้องธิดาลาวเต็มหน้ากุฏิ ท่านผู้ชม FC แฟนคลับ ก็ฝากฝังคลิปนี้เอาไว้นำอ้อมอกอ้อมใจ FC ธิดาลาว ใผมีคำคิดคำเห็นส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สวัสดี